믿으실지 모르겠지만 모르고 와서 더우실 텐데 제가 초대한, 어떻게 좀 정신 차리고 한번 해볼게요 핑거풍님, 상원님 더우실 텐데 빅캠 살짝만 우주하게 아 그래요? 수용님하고 빅캠 센터 맞춰서 팔로우 해주세요 하나, 둘, 하나, 둘 박자 주세요 하나, 둘, 하나 스타트 풍기님, 수용님 잘 부탁드려요 아기상 아기상 귀여운 바닷속 아기상 엄마상 바닷속 엄마상 우리는 바람이 사랑이 상어가종 이모, 상처 다같이 아기상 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 이런식으로 아 예 커트를 아기상 아수용님하고 풍기님 목소리 크게 주신다며 왜 안 해주세요? 크게! 예예. 아 했어요? 더 크게 더 크게! 네. 금방 끝낼게요. 여기 타이밍 되게 좋네요. 그래요? 너무 잘하시는데요. 그래요? 이것도 뮤직비디오, 여기가 뮤직비디오가 되게 재미있는 장면이니까. 제가 다시 한 번 여기서 연습을 잠깐만요. 파이팅! 연습을 한 번 잠깐 하고요. 아기 상어, 바닷속 아기 상어, 아빠 상어 힘이 센. 음악을 살짝 한 번만 주십시오. 음악만 살짝. 가만히 계세요. 더우시니까 가만히 계세요. 가만히 계세요. 우리만 할게요. 잠깐 계세요. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 여기서 조그맣게 찝찝찝 이렇게 하나, 둘. 따란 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 따란. 원, 투, 쓰리, 포. 원, 투, 쓰리, 포. 따란 따란. 자랑한. 닫았어. 할머니 상어.